Kardom don atum, puthot welcome back lo Lindok Recho channel along. Nanglitum thumbnail kelang pen pusitame chinipo. Pini lithot tame ilitum sonni alam mate sonni alam arjan le ilitum langlonang mate chethanlonang. Kechengsi ilitum Karbi Anglong along Doctor Tuliram Ronghang alangli Singhason along BJP mass joining MLA election nanglele aphrang alangli kachechak tekang mate Singhason arat aphan kaningje tekang. Longpo. Ta vote pipe ta kijoi ta longlelo, ration card si kangtha nangpo lake. MP akehai. MP akehai. La vote nangpipe ta ration card ta kangtha nangpo ti. BJP aphan jongsi jok pulote, pahai pulote, ration card along pen akejoi si long-etpo. Ingti, sini, dali, sang. Bonsitame non election haidet mate alangli MLA anghoi chingnidet aphi ration card along pen kelong abangke sang an cholo, dali, sini, ingti lahai abangke avedetlo. Lasi laso alam si pini an atum ke chethan jolo. Alangli kachechak tekang mate alanglitum akejoi pen kipiji pu alam an tame klanglo, bonsitame non abangke akejoi kalilo, longthuthedetlo. Lasi nanglitum kopilo kipupo, nanglitum aber comments along le than pachininon. Lapen sonni abang, so arlo atum ta drugs en-en ma, mate drugs chocho ma? Ilitum Karbi Anglong sopinso atum aphan pini an kenep kangnang pon dolo drugs kecho. Kedamtang arje ding-o-elang, Vothatlangso along pusitame Karbi ariso atum aphan kenep long lapuson do. Bontame so arlo atumsi drugs kecho, drugs kecho-ong the thekthedetlo, arje an tame biheklo, abang ta biheklo. Nanglitum kelang pajut-ik thortha. তুমি ইয়াৰ পৰা ড্ৰাগছ ল'ব আহিছা, সঁচা কথা কোৱা। তুমি ড্ৰাগছ ল'ব আহিছা ইয়াৰ পৰা? হয়? জোৰকে কোৱা, জোৰকে কোৱা। হা? কি হয়, হয় কি? হয়, মই ড্ৰাগছ ল'ব আহিছোঁ। ইয়াৰ পৰা ড্ৰাগছ ল'ব আহিছা? Kelang pajut-un thornon don atum. তুমি ইয়াৰ পৰা ড্ৰাগছ ল'ব আহিছা? ছাৰ? হাত খোলক। এই চাওক, এই চাওক, ৰাইজ। এই চাওক, ৰাইজ, ড্ৰাগছ লয়। নমস্কাৰ, মই এতিয়া পল্টন বজাৰত আছো। এই জেগাখিনিৰ পৰা চাওক, এই ড্ৰাগছৰ কণ্টেইনাৰ পোৱা গৈছে। চাওক, ইয়াতে ড্ৰাগছৰ অবাধ প্ৰচলন চলে। এই পল্টন বজাৰ জেগাখিনি দেখাই দিয়া। এই হোটেল চিটি প্লেচৰ ঠিক অপজিট চাইডে এইটো ভাঙৰ এৰি, এই মানে কি কয়, ভাং নহয়, ড্ৰাগছৰ কণ্টেইনাৰ পোৱা গৈছে। চাওক, এইটো কোনে থৈছে ইয়াতে? ইয়াতে কোনে থৈছে? এই ড্ৰাগছৰ কণ্টেইনাৰ কোনে থৈছে? কোনে ড্ৰাগছ বিক্ৰী কৰে ইয়াতে? কোনে কৰিছে? আমাৰ বস্তু নহয় দাদা। কাৰ বস্তু হয় তেনেহ'লে এইটো? নহয়, নহয়, এই প্লাষ্টিকখনৰ তলত কোনে থৈছে ইয়াতে? আমাক চেক কৰক। বেগটোত কি আছে চাচোন। আমি এইবিলাক নকৰোঁ, আমাক নক'ব, আমাৰ গিৰেক লেতেৰা হয়, ভিক মাঙো। চব ভিডিঅ' লৈ থাক। আমাৰ মোটা লেতেৰা মানুহ, দুটা ভৰি নাই, আমি কৰি আমি পানী এইবিলাক নাখাওঁ। এয়া কাঙালী নিচিনা কৰি আছে। খালি কণ্টেইনাৰ ল'ৰা ছোৱালী থৈ দি আছে, কি গম পাব? আংগালী মাংগালী খেলি থাকে। চাওঁ, এইটো উঠাচোন, কি হয় চাওঁ। বেলেগৰ বস্তু হয়। Kelang pajut-un thornon don atum. এইবিলাক কাৰ বস্তু? এইবিলাক কাৰ বস্তু? এই এটা বুঢ়ী। এইখন voter ID card কৰ? কাৰ? তাৰে হয়। হা? Income tax department নহয়? গম নাপাওঁ দাদা। ইনকাম টেক্স এইটো কাৰ? এইখন কাৰ হয়? এইখন কাৰ হয়? এইখন কাৰ হয়? নহয়, নহয়, ৰাস্তাত এইবিলাক কাগজ ক'ৰ পৰা আহে? এইটো এই মাইকীটোৰ হয়, জাবৰা বুটলাই যায়। জাবৰা বুটলা মাইকীৰ? জানি ন। জাবৰা বুটলা মাইকীৰ GST, ইমান ইনকাম টেক্সৰ হেৰি আছে? হে? এই চাওক, জাবৰা বিক্ৰী মাইকীৰ ইনকাম টেক্সৰ এই আছে চাওক। ৰাস্তাত জাবৰ উঠাই এইবিলাক এক্টিং কৰে, ৰাস্তাত জাবৰ উঠাই এক্টিং কৰি তেওঁলোকে ড্ৰাগছ বিক্ৰী কৰে। এই চাওক, ড্ৰাগছৰ কণ্টেইনাৰ, ড্ৰাগছ কিন্তু ইয়াতে পোৱা নাই। ইয়াতে ড্ৰাগছৰ কণ্টেইনাৰ পল্টন বজাৰত পোৱা গৈছে, ইয়াতে পোৱা গৈছে। এওঁলোকে মানে ড্ৰাগছ বিক্ৰী কৰে আৰু এওঁলোকে কৈছে যে এই বস্তুখিনি এজন মানে ৰাস্তাই ৰাস্তাই জাবৰ উঠায়, ৰাস্তা ৰাস্তাই জাবৰ উঠোৱাবিলাক তেওঁলোকৰ এটা এক্টিং হয়। মানে তেওঁলোকৰ সেইটো এটা মানে মানুহক দেখুওৱাৰ হেৰি, তাৰ অজুহাতত তেওঁলোকে ড্ৰাগছ বিক্ৰী কৰে। এই কণ্টেইনাৰ, এইবিলাক চাওক, এইবিলাক ড্ৰাগছৰ হয়। এটা ৰাস্তাত পোৱা গৈছে, চাওক, হৈছে। সঁচা কথা কওক, নহ'লে আপোনাক এৰেষ্ট কৰিব এতিয়া। সঁচা কথা কওক, আপুনি ড্ৰাগছ ল'ব আহিছে? আহিছে? আপুনি হাতখন দেখাওক, হাত দেখাওক, হাত খোলক, হাত খোলক, হাত খোলক। এই চাওক, এই চাওক, ৰাইজ। এই চাওক, ৰাইজ, ড্ৰাগছ লয়। তেখেতক দেখাওক, তেখেতক দেখাওক। এই ড্ৰাগছ বিক্ৰী কৰে। তোমাৰ নাম কি আছিল? নহয়, নহয়, তই নকৰো। না, ভণ্টি, সঁচা কথা কোৱা। মই এতিয়া পল্টনবজাৰ থানাৰ পুলিচ মাতি আনিম, তোমাক এৰেষ্ট কৰিব। তুমি ইয়াৰ পৰা ড্ৰাগছ ল'ব আহিছা, সঁচা কথা কোৱা। তুমি ড্ৰাগছ ল'ব আহিছা ইয়াৰ পৰা? হয়? জোৰকে কোৱা, জোৰকে কোৱা। হা? কি হয়, হয় কি? হয়, মই ড্ৰাগছ ল'ব আহিছোঁ। ইয়াৰ পৰা ড্ৰাগছ ল'ব আহিছা? মই বিক্ৰীয়ে নকৰোঁ। তুমি ইয়াৰ পৰা ড্ৰাগছ ল'ব আহিছা? ছাৰ? বাছ। বহি থাক। বহি থাক ইয়াতে। এই এটা ইয়াতে আছে, এই ড্ৰাগছ বেজি লৈ কিনে, বেজি হাতত লৈ আছে। ভণ্টি, তুমি সঁচা কথা কোৱা, তুমি ইয়াতে ড্ৰাগছ ল'ব আহিছা? হা? হয়। জোৰকে কোৱা। হয়, মই ড্ৰাগছ ল'ব আহিছোঁ। ইয়াৰ পৰা লোৱা ড্ৰাগছ? হয়। ইয়াৰ পৰা লোৱা? হয়। আজি তুমি কিমান টকা ড্ৰাগছ ল'ব আহিছা কোৱা? মই দিয়াই নাই ছাৰ কোনোদিন। ভাত? মিছা কথা ক'ব নেকি? কিন্তু এই মানুহটোৱে বিকা নাই, নিবিকে, বেলেগ এটা মাইকী মানুহে বিকে। বেলেগ এটা মাইকী মানুহ বিকে? তুমি ইয়াৰ পৰা লোৱা? এই মানুহটোৱে নিবিকে। কোনে বিকে? বেলেগ এটা মানুহে বিকে। বেলেগ মানুহটো ক'ত আছে? এই মানুহটো কিন্তু আজি অহা নাই। নহয়, নহয়, তুমি পইচা এওঁক কিয় দিছা? এই চাওক, এই ৰাইজ চাওক, পইচা দিছে। ৰুটিৰ পইচা, ফুটপাথৰ ৰুটিৰ পইচা 300 টকা নহয়। ফুটপাথৰ ৰুটিৰ পইচা 300 টকা নহয়। ঐ, ঐ, ফুটপাথৰ ৰুটিৰ পইচা 300 টকা নহয়। তুমি এক, আচ্ছা, এই যে পইচাটো তুমি 300 টকা দিলা, এইটোতো তুমি ড্ৰাগছৰ পইচা দিছা, সঁচা কথা কোৱা। ড্ৰাগছৰ পইচা তুমি এওঁক দিছা? ড্ৰাগছ তোমাক যোনে নিদিয়ক, তুমি ড্ৰাগছৰ পইচা এওঁক দিছা নে নাই? দিছা? ড্ৰাগছৰ পইচা দিছা? বাছ, ঠিক আছে।